ดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ สถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ และสถานีวิทยุของวัดฝายหิน 104.50 เมกะเฮิรตซ์ ท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ได้เมตตาเชื่อมสัญญาณ ลิงก์สัญญาณจากลำปางไปเถิงเจียงใหม่ เกือบจะทุกวันเนาะ ศรัทธา ในช่วงเวลาตี้อาตมาภาพจัดรายการ ก็ต้องขอกราบขอบคุณในเมตตาธรรมของครูบาอาจารย์ตี้อนุเคราะห์สงเคราะห์ จ้วยเหลือสนับสนุนการทำงานของเกล้ากระผมมาโดยตลอด ตั้งแต่ปบปะกั๋นฮู้จักกั๋นมา ท่านอาจารย์ก็สนับสนุนจ้วยเหลือ โดยการหื้อพื้นที่ในการทำงานในการเผยแผ่ของอาตมาภาพ ได้เกาะสัญญาณ ได้เชื่อมสัญญาณไปหื้อปี้น้องตางเจียงใหม่ตี้เป๋นแฟนรายการ ได้ฮับฟังในช่วงเวลา 19 เถิง 20 นาฬิกาเนาะ อ่ะ วันนี้ปบปะกั๋นศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้วันตี้ 18 นะ เดือนกุมภา 2568 ช่วงบ่ายปบปะกั๋นรอบนึ่งนะ ผ่านตางคลื่นสีขาว แล้วก็ในส่วนลำปางของเฮาก็วิทยุวิทยาลัยสงฆ์ฮับสัญญาณ 2 ชั่วโมง วันนี้ปบปะกั๋น เป๋นวันอังคาร ศรัทธา อังคารตี้ 18 วันนี้ก็จะเข้ารายการไปตางคลื่นสีขาว ช่วงเวลา 2 ทุ่มเถิง 4 ทุ่ม ก็เหมือนเดิมเนาะ 2 ทุ่มนี้ได้มอบเวลาส่วนนึ่งหื้อกับท่านอาจารย์เสน่ห์ กาหลง เพราะฮู้สึกว่าศรัทธาญาติโยม อยากจะฟังค่าวธรรมนะ ค่าวธรรมเจียธรรม ฟังธรรมในทำนองของค่าว ค่าวธรรม ซึ่งท่านอาจารย์เสน่ห์ กาหลง เป๋นผู้ตี้ประพันธ์เองแต่งเองเนาะ แล้วก็บรรยายสรุป ซึ่งเป๋นสิ่งตี้หาฟังได้ยากเนาะ แล้วก็ท่านอาจารย์ก็มีเมตตาเข้ามาจัดรายการกับอาตมาทุกวันอังคาร ก็จะมอบเวลาหื้อ นอกจากว่าในช่วงใดตี้จ๋ำเป๋นจะต้องใจ๊เวลาหื้อครูบาอาจารย์รูปอื่น ก็จะแบ่งปั๋นกั๋นไปต๋ามนั้นเนาะ ศรัทธา บางเตื้อบางทีอาจจะมีเหตุก๋ารณ์สำคัญ เหตุก๋ารณ์ตี้จ๋ำเป๋นตี้จะใจ๊ก๋านสื่อสารกับศรัทธาญาติโยมตึง 2 ชั่วโมง เพื่อจะอู้จ๋าเรื่องก๋านงานของคณะครอบครัวคลื่นสีขาวของเฮา ก็จะใจ๊เวลา 2 ชั่วโมง แต่ว่าวันใดตี้บ่มีเรื่องราวอะหยังตี้จ๋ำเป๋นจะต้องสื่อสารกั๋นเมินนาน ก็จะแบ่งเวลาหื้อท่านอาจารย์เสน่ห์ กาหลง เพราะว่าต๋อนนี้ศรัทธาญาติโยมก็ติดนะ ติดเหมือนกับติดละครนะ ติดละคร ติดท่านอาจารย์เสน่ห์ กาหลง ถ้าเปิ้นบ่จัดก็โทรมาถามนะ ก็ต้องขอบคุณศรัทธาเนาะ เนาะ ปบปะกั๋นวันนี้ก่อนจะดูจากกั๋นเรื่องอื่นนะ ก็จะปาศรัทธาไหว้พระสวดมนต์ต๋ามปกติก่อนเน่อ กราบพระพร้อมกั๋น กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสานะมามิ ไหว้พระสวดมนต์ตวยกั๋นเรียบร้อยแล้ว ก็จะได้มาสนทนาอู้จ๋ากั๋นต๋ามจื้อของรายก๋าน รายก๋านสารธรรมยามค่ำ นำสิ่งตี้มีสาระมีประโยชน์มาอู้มาจ๋ามาสนทนากั๋นในชั่วโมงนี้ 19 เถิง 20 นาฬิกา ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ได้ทำสิ่งตี้เป๋นสาระนึ่งสิ่งผ่านไป ก๋านไหว้พระสวดมนต์ทำวัตรเป๋นสาระอย่างนึ่งของคนตี้เป๋นพุทธศาสนิกชน เฮาได้ระลึกเถิงคุณของพระพุทธ คุณของพระธรรม คุณพระสังฆเจ้า อันเป๋นสรณะ อันเป๋นตี้ปึ้งตี้ยึดเหนี่ยวตางจิตตางใจ๋ของเฮา เฮาได้มีโอกาสได้ฟังน้ำฟังธรรม ได้ตอมจิตตอมใจ๋เป๋นสมาธิ อยู่ในความสงบ อยู่ในความบ่ฟุ้งซ่าน ก่อนตี้จะสนทนาธรรมตวยกั๋น หลายคนเวลาค่ำแลงมา ถ้าวันใดอาตมาบ่ได้ออกรายก๋าน โอ้ อี่แม่บ่ได้สวดมนต์สักกำ บางวันตี้ออกรายก๋าน แต่ว่าเป๋นรายก๋านพิเศษ รายก๋านตี้บ่มีโอกาสได้สวดมนต์ ศรัทธาก็จะโทรมาว่า ต้านอาจ๋ารย์สวดมนต์เหียก่อนนา อี่แม่จะรอนี่แล้วนา จะสวดตวยว่ะ ก็ถือว่าก๋านสวดมนต์ก็เป๋นสิ่งนึ่ง เป๋นสาระนึ่งในรายก๋านตี้ศรัทธาติดต๋ามกั๋น แล้วก็ทำก๋านสวดมนต์พร้อมกับอาตมาทุกวัน เถิงจะเป๋นก๋านสวดมนต์ฉบับย่อ แต่ก็ก่อหื้อเกิดประโยชน์ต่อจิตใจ๋ของเฮาเนาะ ศรัทธา บ่นักก็น้อย บ่น้อยก็นัก แต่ว่าอย่างใดก็ได้แน่นอนเนาะ ได้สาระ ได้ประโยชน์แน่นอน อันนี้อย่างใด โจโลเข้ารายก๋านก็โทรแล้ว เจริญพรอี่แม่ โจโลเข้ารายก๋านก็โทรมา หรือว่าสัญญาณมันบ่ดีกะ สัญญาณมันบ่ดี ถ้าสัญญาณบ่ดีก็โทรมาบอกได้ แต่ถ้าสัญญาณดี อย่าไปฟั่งโทรเต๊อะเนาะ ก่ำลังโจโลอู้ได้น้อยเดียว ศรัทธาญาติโยม ช่วงนี้นะ ก็เป๋นหน้าหมอกควันเนาะ หันอึมครึมต๋อนเจ๊า ต๋อนเจ๊านี่ก็อากาศเย็นนะ ทุกเจ๊าช่วงนี้อากาศยังเย็นสบายอยู่ ศรัทธา ก๋างต๋อนค่ำนี้อากาศฮ้อนเนาะ อบอ้าวนะ อากาศฮ้อน อากาศแห้งอบอ้าว แล้วก็มีกลิ่นควัน กลิ่นควันไฟ กลิ่นสิ่งตี้ถูกเผาไหม้ ศรัทธา ลอยมาต๋ามอากาศ ฝุ่นควัน PM 2.5 เฮามองบ่หันเนาะ ศรัทธา เฮาผ่อบ่หัน ควันอุ้งตุ้งนั่นนะ ถ้าเฮาผ่อไก๋ๆ จะเป๋นหมอกฟ้า เป๋นควันขาวอกหมกปกคลุมดอยเขา บ่าเดี่ยวนี้ดอยตี้รอบวัดบรรพตสถิตดอยพระบาทนี่ ศรัทธา ผ่อไก๋ๆ บ่หันแล้วนะ หลายๆ ดอยตี้เกยมี เฮาเกยหันอยู่นี่ บ่าเดี่ยวนี้ถ้าอยู่ไก๋ๆ ผ่อไปนี่ขาวอกหมกบ่หันดอยเลย นั้นก็เป๋นเพราะหมอกควันตี้มันมีก๋ำลังแรงเนาะ มีก๋ำลังเยอะ มีมากมาย ตี้สะสมเป๋นฝุ่นควันพิษ ลอยไปในอากาศ ล่องลอยไปต๋ามอากาศตี้เฮาได้หันกั๋น ก็ทำหื้อเกิดปัญหา ศรัทธา บางคนแสบหูแสบต๋า น้ำต๋าไหล เอ๊ะ เป๋นอะหยังน้ำต๋าไหล บางคนบ่เข้าใจ๋นะ อย่างเฮาดังไฟก่อไฟอยู่ ศรัทธา นั่งหิงไฟ ถ้าควันเข้าต๋าเฮาก็น้ำต๋าไหล ไอก็ดี จามก็ดี เกิดจากสิ่งเหล่านี้ ต๋อนนี้ต๋อนเจ๊ามานี่ ศรัทธา มันตึงแสบจมูกเนาะ บ่าเดี่ยวนี้หลายๆ คนก็แสบจมูก ก็คือลักษณะตี้เฮาสูดเอาฝุ่นควันพิษเข้าไปในร่างกายของเฮา เข้าผ่านจมูกของเฮาไป ศรัทธา อากาศหน้าแล้ง อากาศมันแห้ง มันเหมาะแก่ก๋านเผา ศรัทธา เอาง่ายๆ บุหรี่นี่นะ ศรัทธา ตี้เขาสูบๆ อยู่ บางคนขับรถตวยสูบบุหรี่ตวย พอสูบใก้จะหมดแล้วดีดบุหรี่ขว้าง ศรัทธา ดีดบุหรี่ขว้างออกจากรถ ลมตี้มัน โดยความเร็วของรถก็ดี โดยความเร็วของบุหรี่ตี้ดีดออกไปก็ดี ถูกปะทะกับกระแสลมมา มันก็เกิดเป๋นเปลวขึ้นมา ศรัทธา เปลวความร้อนขึ้นมา พอไปตกใส่หญ้าแห้งข้างตางนะ ศรัทธา บุบ มันก็ลุกเป๋นไฟเลย ส่วนนึ่งตี้ไฟไหม้นะ ข้างถนนหนตางต่างๆ ก็เกิดจากส้นบุหรี่ตี้เขาขับรถแล้วก็สูบบุหรี่ทิ้งลงไป นี่ส่วนนึ่ง แล้วอีกส่วนนึ่งก็เกิดจากคนตี้มันตึงบ่ฟังพระฟังผีหยัง เผี้ยวผัดปัดกวาด เผี้ยวไฮ่เผี้ยวสวน ขี้คร้านเผี้ยวแล้วนะ มันก่ำลังดีแล้ว ต๋อนนี้หญ้าก็ขึ้นนัก เผี้ยวบ่ไหว เยียะอย่างใดดี ก็ลักไปเผา เผาบ่าเดี่ยวมันก็ฉลาดเนาะ ศรัทธาญาติโยม จุดธูปปักไว้หั้น แล้วก็ไปตี้ไหนตี้เบาบ่ฮู้เนาะ เดินไปประมาณ 40-50 นาทีปู๊น กว่าธูปตี้จุดไว้มันจะลงไปเถิงเชื้อเพลิงตี้อยู่ตังลุ่ม ทำเป๋นว่าบ่มีใผฮู้ใผหันนะ ตั๋วเองจุด บ่มีใผหันก็จริง แต่ใจ๋ตั๋วเก่าฮู้อยู่ ศรัทธาญาติโยมหลายคน พอไฟมันไหม้แล้วมันเอาบ่อยู่ อากาศถ้ามันไหม้ก็ช่วงใหญ่ ส่วนใหญ่จะไหม้ช่วงต๋อนก๋างวันนะ ต๋อนก๋างวันโดยเฉพาะช่วงตี้แดดฮ้อนๆ นะ ศรัทธา ไฟก็ไหม้ดีลุกดีปะโถ ก็ไหม้ติดลุกลามไป บางตี้บางแห่งเป๋นทุ่งหญ้าเนาะ ศรัทธา ยิ่งพอไฟไหม้มา มันก็จะหูบ เปิ้นว่ามันหูบนะ มันหูบ มันเป๋นเปลวขึ้นไปตี้สูงล่องลอยไป สะเก็ดไฟตกไปตี้ไหนก็ไหม้ไปเถิงหั้นแหม ตี้ไหม้อยู่แล้วก็ลุกลามไป ลมก็จ้วยหอบไป ทำหื้อเกิดภัยไฟไหม้เป๋นบริเวณกว้างนะ ในพื้นตี้ป่าหลายจุดหลายแห่ง อันนี้ก็บ่ฮู้จะเยียะอย่างใด ศรัทธา ตั้งใจ๋ว่าจะเดินธุดงค์ไปตี้จังหวัดน่าน โดยจะเดินทาง คราวก่อนนี้เดินจากลำปางไปตางวังเหนือเนาะ แจ้ห่มวังเหนือ ขึ้นไปเวียงป่าเป้า โซดไปตางเจียงของ เจียงแสน เจียงคำ เจียงของ แล้วก็วนมาตี้พะเยา ออกมาจังหวัด อำเภอ ออกมาตางงาว แล้วก็โซดไปตางจังหวัดแป้ อำเภอสอง จังหวัดแป้ แต่เที่ยวนี้ว่าจะไปตาง เดินจากลำปางไปตางงาว เข้าพะเยา ย้อนตางเก่าไปแหมหน้อยนึ่ง ไปตางพะเยา แล้วก็โซดขึ้นไปเจียงคำนะ ไปตางเจียงคำ แล้วก็จะตี๋เข้าจังหวัดน่าน เส้นทางตี้ไปนี่ก็บ่แน่ใจ๋เหมือนกั๋น ศรัทธา ว่าบ่าเดี่ยวนี้ไฟมันจะไหม้นักหนาปะปานอย่างใดบ่ฮู้ ก็เป๋นห่วงตั๋วเก่าเหมือนกั๋น แต่ว่าตั้งใจ๋ตัดสินใจ๋แล้วเนาะ ตั้งใจ๋แล้วว่าจะเดินไปเส้นทางนี้ ก็จะมีสองช็อตเนาะ คือได้กึ๊ดอยู่ว่า ถ้าเกิดว่าเดินทางไปแล้ว โอ้ มันสู้บ่ไหว หมอกควันมันสูงเกินไป มันเยอะเกินไป สู้บ่ได้ หายใจ๋บ่ออกเนาะ เดินทางไปลำบาก ลำบากเพราะความฮ้อนก็ปอมอก และลำบากเพราะหมอกควันก็ปอมัน ถ้าบ่ไหว และถ้าบ่ไหวแต๊ๆ ก็น่าจะต้องเปลี่ยนเส้นทาง ถ้ามันบ่ไหวแต๊ๆ ปี้น้องตางเมืองน่านนะ อาตมาอาจจะเปลี่ยนเส้นทาง ลงไปเดินตี้ภาคใต้เอานะ เดินจากสวนโมกข์กลับขึ้นมา เพราะคราวก่อนนี้อาตมาเดินจากลำปางไปสวนโมกข์ ถ้าเกิดว่าอากาศมันเป๋นอย่างนี้ ถ้าบ่ไหวเหลือแฮงก็อาจจะเดินทางเปลี่ยนทางเส้นทางใหม่ ลงกลับไปเดินตี้สวนโมกข์ เดินกลับขึ้นมาเอา ศรัทธา เดินกลับขึ้นมาตางภาคเหนือ จากภาคใต้มาภาคเหนือ จากภาคใต้มานี่ ศรัทธาญาติโยม ภาคใต้นี่อากาศยังดีอยู่ อากาศยังเป๋นช่วงปลายฝนของเปิ้นอยู่เนาะ ฝนยังมีอยู่นะภาคใต้อะ บางตี้บางจุดยังมีฝนตกอยู่ เพราะฉะนั้นต๋ามข้างตางอย่างต่างๆ ก็ยังบ่แห้งแล้งแบบบ้านเฮาเตื้อเนาะ บ้านเฮานานี้มันหันแล้งเกินไปนี่นะ ศรัทธา แล้งแล้วก็อีกอย่างนึ่งนี่ก็มันมีหมอกควันเป๋นปัญหาอีกอย่างนึ่ง แต่ว่าความตั้งใจ๋นะ เดิมทีนั้นอยากจะเดินตี้ภาคเหนือของเฮา ทีแรกว่าจะเดินในช่วงของออกวสาลาพระเจ้าแล้วเนาะ ฝนตก ฝนเอี้ยนพ่องแล้วก็จะเดินประมาณเดือนพฤศจิกา ธันวา มกรา สัก 3 เดือน แต่ว่าช่วงตี้ว่ามานี้ ศรัทธาญาติโยม งานก๋านของครูบาอาจ๋ารย์ก็นักหนาเหลือเกินเนาะ บ่ว่าจะเป๋นงานของเครือข่ายคลื่นสีขาว งานส่วนตั๋วของวัดวาอารามต่างๆ ของครูบาอาจ๋ารย์ กฐินผ้าป่าป๊อยหลวงนะ สิ่งเหล่านี้ เออ จะละเปิ้นไป ก็หันใจ๋ครูบาอาจ๋ารย์ได้ตั้งอกตั้งใจ๋ว่า จะจ้วยก๋านจ้วยงานเปิ้น ต๋อนตี้ยังบ่าแปงแฮงมี ยังเดินตางไปหั้นมานี่ได้ จะไปจ้วยงานเปิ้น ตั้งใจ๋ไว้อย่างนั้น ก็เลยจ๋ำเป๋นว่า เออ บ่ออกเดินเตื้อ ไปจ้วยงานครูบาอาจ๋ารย์ก่อน ก็จ้วยมาจ๋นสุดท้าย งานสุดท้ายทีแรกว่าจะเดินเดือนมกรา มกรา กุมภาก็ เออ กุมภานี้ วันตี้ 10 วันตี้ 9 10 11 12 13 14 15 16 เป๋นงานอันเนื่องเกี่ยวกับงานพระราชทานเพลิงศพหลวงปู่พระราชจินดานายก ซึ่งเป๋นปู่ เป๋นป้อ เป๋นปู่ตี้อาตมาเคารพนับถือ เป๋นผู้ตี้หื้อความอุปถัมภ์ค้ำชูดูแลอาตมามาอย่างตี้ศรัทธาญาติโยมได้ฮู้ตลอดมา ตี้อาตมาว่าหลวงปู่ หลวงปู่ ก็คือหลวงปู่พระราชจินดานายกนี่แหละนะ ก็เลยว่า เอ๊ะ ถ้าอาตมาเดินธุดงค์ไป เถิงเวลาก็ได้ปิ๊กมาอยู่ดี ปิ๊กมาก็มาอยู่หลายวัน อยู่จ๋นเสร็จงาน ก็เลยกึ๊ดว่า โอ้ ไหนๆ ก็ไหนๆ แล้ว ป่อยเวลาหื้อล่วงเลยมาเถิงป่านนี้แล้วก็อยู่หื้อมันไปจ๋นเถิงเสร็จงานของหลวงปู่ ทีแรกว่าเสร็จวันตี้ 16 17 เปิ้นเก็บกระดูกเก็บอัฐิแล้ว 18 ก็จะไปแล้ว ปรากฏว่า เออ เปิ้นบ่เก็บเตื้อ ศรัทธา เปิ้นรอ 3 วัน คือจะเก็บวันตี้ 19 ในวันพูกนี้ เก็บอัฐิกระดูกของหลวงปู่ ฉะนั้นก็เลยว่าเลื่อนมาเป๋นวันตี้ 19 วันพุธวันพรุ่งนี้ เปิ้นเก็บอัฐิกระดูก เอาอัฐิเอากระดูกของหลวงปู่ใส่ในโกศเรียบร้อยแล้ว ทำพิธีเรียบร้อยแล้วก็จะได้ออกเดินทาง ก็สรุปว่าจะเดินทางธุดงค์ธรรมยาตราเพื่อการศึกษาของเด็กๆ โรงเรียนขนาดเล็ก โรงเรียนบ้านทุ่งโป่ง ซึ่งอาตมาได้จ้วย ได้บวชมาในครั้งนี้ บวชมาจ้วยเหลือการศึกษานะ เป๋นเรื่องแรก ตั้งแต่เริ่มบวชมาก็ได้จ้วยเป๋นค่าใจ๊จ่ายหื้อโรงเรียนขนาดเล็กในบ้านเกิดของอาตมานี้ ได้มีครูอัตราจ้างมาจ้วยสอนประคับประคองโรงเรียนหื้ออยู่ได้มาเป๋นเวลาปี๋นี้เป๋นปี๋ตี้ 6 แล้วศรัทธา ฉะนั้นปี๋ตี้ 6 ก็ยังต้องเหนื่อยต่อนะ ก็คือเหนื่อยทุกปี๋ตั้งแต่ปี๋แรกมาอยู่แล้วเนาะ มีศรัทธาญาติโยมหลายคนว่า ต้านอาจ๋ารย์บ่เดินบ่ได้กาเฒ่าแล้วนะ อาตมาก็ เอ๊ะ ผ่อตั๋วเก่าก็ยังบ่เฒ่า แต่ยังเดินได้อยู่ แต่อู้เถิงถ้าต๋ามอายุต๋ามวัยแล้ว 60 ปี๋นะ ก็ถือว่าอายุนักแล้วศรัทธา แต่อี่ป้ออี่แม่จะไปลืมพระพุทธเจ้านี่ อายุ 80 ปี๋นะ อายุ 80 ปี๋ พระองค์ยังเสด็จ ยังดำเนิน ยังเดินอยู่นะ เดินเผยแผ่พระธรรมคำสอนของพระองค์ เดินตลอดนะ เดินตลอด แล้วแม้กระทั่งวันสุดท้ายตี้พระองค์จะปรินิพพานก็ยังเดิน ทรงเดิน ทรงพระราชดำเนิน ทรงเสด็จเนาะ ว่าจะใดก็ได้ เพราะพระองค์เป๋นเจ้ากษัตริย์ แต่เอาภาษาง่ายๆ พระองค์ก็เดิน เดินโดยเท้า บ่มีใผอุ้มใผหอบพระองค์นะ ศรัทธาญาติโยมตังหลาย ขนาดตี้วันสุดท้ายของชีวิตของพระองค์น่ะ ต๋อนเจ๊าได้ฉันอาหารเกิดท้องเสียเนาะ ท้องเสียอย่างรุนแรง ถ้าบ้านเฮาก็หมดแฮง เอาไปเดินได้หยังเนาะ แต่พระองค์นี้ก็ทรงเสด็จอยู่ ทรงดำเนินโดยพระองค์เองอยู่ อิดเหนื่อยเต็มทีก็พัก อานนท์ไปตักน้ำมา เฮาบ่ไหวแล้วเนี่ย ตักน้ำมาหื้อสงหื้อสนาน ล้างหน้าล้างต๋าไหวก็ไปต่อ จ๋นไปเถิงตี้พักต๋ามตี้พระองค์ปรารถนาก็พัก ศรัทธาเดินตลอดชีวิตพระองค์ บ่ได้ขี่จ๊างขี่ม้าขี่รถอย่างหมู่เฮาสักอย่างนะ สมัยก่อนมันบ่มี มันบ่มีรถมีเรือมีจ๊างมีม้าหื้อขี่แบบนี้ ม้าพระองค์ก็บ่ได้ขี่นะ ศรัทธา จ๊างก็บ่ได้ขี่ บ่ได้ขี่จ๊างขี่ม้า เพราะฉะนั้นตลอดชีวิตของพระองค์และสาวกตังหลาย ตี้เผยแผ่น้ำธรรมคำสอนของพระพุทธศาสนาในประเทศอินเดียสมัยนั้นนี่ก็ทรงเสด็จอย่างเดียว เดินอย่างเดียวนะ เฮาเป๋น ลูกศิษย์พระพุทธเจ้านะ ศรัทธา จะฮ้อนจะไหม้อย่างใดก็อดเอาละเนาะ เดินนะ เดินเพื่อสงเคราะห์อนุเคราะห์แก่คนตังหลาย ยังมีคนตี้เปิ้นศรัทธาในคนก๋านปฏิบัติอย่างนี้ ก็มีคนถามว่าเดินแล้วได้อะหยังอาจ๋ารย์นะ อาตมาก็บอกว่า เออ เดินแล้วมันได้ปฏิบัติต๋ามพระพุทธเจ้า มันเกิดความสุขใจ๋ ศรัทธา แล้วมันได้ออกก๋ำลังเน่อ เดินวันค่ำวันค่ำนะ ฮ้อนนะ เดินแรกๆ มันจะฮ้อนหน่อย แต่ว่าเมินเข้าเมินเข้ามันก็คุ้นชินไป ศรัทธา เดินไปบางเตื้อนี่ฉันเพลเรียบร้อย พักสักกำก็เดินต่อไป เดินต่อ เหนื่อยก็พักนะ ศรัทธา บางเตื้อมันอิดมันอ่อย มันอ่อน มันเหนื่อย มันล้า เหงื่อมันออกเยอะ ก็พักฉันน้ำฉันหยังอยู่ในฮ่มในเงา มีแฮงต่อก็เดินต่อไปอย่างนี้เนาะ เดินไป เดินช่วงแรกๆ สัก 7 วันก็ 5 วันก็ดี 7 วันก็ดีเนี่ย โอ้ มันตึง อย่างเปิ้นบุบขว้าง วันแรกนี่บ่เต้าใด ศรัทธา วันแรกวันตี้สองบ่เต้าใด เริ่มวันตี้สามเอาละ เริ่มปวด เริ่มนี่ละ วันตี้สี่ตี้ห้าหนักนะ ศรัทธา วันตี้สี่ตี้ห้าเนี่ย โอ้ ยุบเต้าใดก็เจ็บก็ปวดหมดนะ วันตี้หกตี้เจ็ดขึ้นไป เริ่มทรงตั๋ว วันตี้ 8 9 10 นี่ เริ่มดีขึ้น ถ้า 10 วันขึ้นไปแล้ว กำนี้เบาละ ศรัทธา ฮ้อนก็จ๋าง ยังใดก็จ๋าง เดินไปสบายละ มันจะต้องผ่าน 10 วันแรกนี่หื้อได้ ศรัทธา ถ้าผ่าน 10 วันแรกไปได้ก็สบายแล้วนะ ถ้าจะถอยก็ถอย 10 วันแรกเนี่ย วันใดบ่ฮู้ถอยเนาะ เนี่ย ก็เดินทุกปี๋ ก็ได้ฮู้ก๋ำลังตั๋วเก่าละ ศรัทธาอี่ป้ออี่แม่ แต่ว่าเดินแล้วมันสบายใจ๋ สบายตั๋ว เบาตั๋วเน่อ เหงื่อออกทั้งวันน่ะ เสื้อนี้ ผ้า เสื้อ ผ้าจีวรนี่ตากประมาณ พักบ่าใดก็ต้องตากผ้าละ ศรัทธา แล้วก็ซักผ้านี่ก็ประมาณ 3 วันซักเตื้อ ถ้าบ่ซักนี่ขี้เกือมันขึ้น ศรัทธา ขี้เกือเนาะ ร่างก๋ายมนุษย์ของเฮานี่กิ๋นเผ็ดกิ๋นเค็มไปนี่ มันขับออกมาเนาะ เป๋นขี้เกือ เป๋นเหงื่อ เป๋นไคล เป๋นขี้เกือติดผ้าติดเสื้อ มันตึงขาวอกหมกอะ ศรัทธา ก็ต้องซักนะ ผ้าเสื้อตี้มันเป๋นเหงื่อเป๋นไคล ถุงย่ามก็อย่างนี้ต้องซักบ่อยๆ ถ้าบ่อั้นมันเหม็นอับเหม็นเหงื่อเนาะ อันนั้นก็ได้หันสัจธรรมของชีวิต เหงื่อไคลเหม็นเน่าเหม็นบูด เดินไปก็พักต๋ามป่าจ๊าไปนะ ได้ปลีกวิเวก ได้อยู่ในป่าจ๊า ได้ดูอารมณ์ของตั๋วเก่า หลายคนว่าถามว่าอาจ๋ารย์บ่กั๋วก้าป่าจ๊านะ ถ้าถามว่ากั๋วก้าบ่กั๋ว ต๋อนนี้ก็ตอบบ่ได้อะ ศรัทธา ต๋อนต้องไปอยู่ป่าจ๊าปู้นน่ะ ต๋อนเงียบๆ วังเวงเนี่ย วิธีก๋านอยู่หื้อได้ก็คือต้องบ่กึ๊ดเถิงเรื่องผีเรื่องสางหยัง อะหยังคุบคับคุบคับไปกึ๊ดเป๋นผีหมดนี่ มันก็เป๋นผีทุกอย่างไปหมดอะ ศรัทธา แต่เฮากึ๊ดว่า เออ มันก็แค่เสียง บ่กึ๊ดต่อ บ่กึ๊ดต่อ บ่หยังต่อ มันก็กึ๊ดว่าเป๋นแค่เสียง เสียงอะหยังบ่ฮู้นะ ถ้าอยากฮู้ก็ลุกขึ้นไปส่องผ่อเหีย บางแก่บางทีก็อย่างตี้ว่านะ เป๋นตกโตก็มี เป๋นแมวก็มี เป๋นหมาก็มีอะ มันมีสะปะอะ สัตว์ป่าเอย ถ้าอยู่ในป่าลึกๆ นะ ป่าจ๊าตี้อยู่ในป่าลึกๆ ก็จะมีสัตว์พวกนั้นอยู่นะ สัตว์ป่าก็มี บางเตื้อบางตี้บางแห่งตางเหนือของเฮานี้ ป่าจ๊าก็จะเข้าห่างจากชุมชนไปก็มีเนาะ ส่วนใหญ่ก็จ๋ำเป๋นจะต้องไปอยู่ป่าจ๊าตี้ห่างชุมชน เพราะว่าตี้ใก้ถนนเกินไป ตี้ติดชุมชนเกินไป เสียงมันดัง ศรัทธา อาตมานี่เวลาเดินทางก็ส่วนใหญ่ก็จัดรายก๋านไปตวย บ่าค่ำบ่าแลง 19 นาฬิกาอย่างนี้นี่ก็ต้องจัดรายก๋าน ถ้าบ่จัดรายก๋าน โอ้ ศรัทธาอยู่ตางบ้านก็เดือดร้อน อาจ๋ารย์จะได้บ่จัดรายก๋านนะ ก็ต้องจัดรายก๋าน ถ้าจัดรายก๋านข้างถนนข้างตางแต๊มันเสียงดัง ต้องหื้อมันห่างถนน โดยเฉพาะถนนซุปเปอร์นี่ รถมันวิ่ง วิ่งแฮง วิ่งเร็ว ศรัทธา เสียงมันตึงส่งๆ อะเนาะ เข้าไปในตี้เฮาจัดรายก๋านหั้น ฉะนั้นอาตมาแก้ปัญหาโดยก๋านตี้ต้องจัดรายก๋านห่างจากอันถนนนะ ถนนหนตาง อยู่ในป่าจ๊าก็ต้องหื้อมันเป๋นป่าจ๊าตี้ห่างถนนหนตางสักหน้อยนะ สักหน้อย อย่างน้อยสัก 200 เมตรนี่ เถิงจะปลอดภัยในก๋านออกอากาศ บ่ต้องห่วงอะหยังเนาะ แต่ส่วนใหญ่ก็ป่าจ๊าบ้านตางเหนือของเฮานี้ก็จะดีไปอย่าง มีไฟก้า มี เข้าป่าจ๊าไปนี่ก็สามารถมีไฟใจ๊นะ มีไฟใจ๊ชาร์จแบตเตอรี่ก้าหยังก้าก็ได้อยู่เนาะ ก็ ซึ่งก็สะดวกสบาย ตางเหนือนี้ป่าจ๊าจะอยู่ห่างบ้านห่างจองออกไปเนาะ ก็สรุปว่าจะเดินในวันพรุ่งนี้เนาะ ศรัทธาญาติโยม หลายคนก็เป๋นห่วงโทรมาหา บ่เดินบ่ได้ก้านะ บ่เดินบ่ได้ บ่เดินก็บ่มี บ่ได้ทำโครงการธรรมยาตราเพื่อการศึกษา ก็บ่ฮู้จะระดมทุนช่วยเหลือการศึกษาได้อย่างใด ช่วงตี้เดินนี้ศรัทธาเปิ้นฮู้ข่าวว่าอาตมาเดิน เปิ้นก็จะถามว่าอาจ๋ารย์เดินเพื่ออะหยังเนาะ ก็เดินเพื่อการศึกษา เปิ้นก็จะได้สนับสนุนช่วยเหลือโรงเรียน คนละเล็กละน้อยเหมือนกับทุกปี๋ตี้ผ่านมา ปี๋นี้ก็คาดหมาย คิดว่าก็น่าจะได้สักเล็กสักน้อย พอจะได้จ้วยโรงเรียนได้ โรงเรียนเองเปิ้นก็จ้วยเหลือตั๋วเอง จ้วยเหลืออาตมาอยู่ เปิ้นก็จะจัดกิจกรรมในช่วงของเดือนเมษา ฮู้สึกว่าจะเป๋นวันตี้ 13 14 อย่างเนี้ยเนาะ เปิ้นจะจัดผ้าป่าจ้วยเหลือเป๋นทุนก๋านศึกษาหื้อโรงเรียนบ้านทุ่งโป่งตวย ปี๋นี้ทุ่งโป่งนี่งานหนักหน้อยเรื่องก๋านศึกษา ก็จ๋ำเป๋นต้องจ้วยโรงเรียนตวย แล้วก็จะจ้วยเรื่องสร้างเมรุของวัดทุ่งโป่ง ของบ้านทุ่งโป่งตวย ปี๋นี้สองอย่างเนาะ ก็คงจะลูกศิษย์ลูกหาลูกหลานคนทุ่งโป่งก็ดี ศรัทธาญาติโยมผู้มีใจ๋อันเป๋นบุญเป๋นกุศลตี้ฟังรายก๋านอาตมาก็ดี ตี้ทราบข่าวสารก๋านสร้างเมรุตี้วัดทุ่งโป่งก็ดี ตี้ทราบโครงก๋านตี้อาตมาเดินธรรมยาตราเพื่อก๋านศึกษาก็ดี ถ้าอยากจะจ้วยเหลือเติมเติมกั๋นอย่างใดก็ติดต๋ามรายก๋านไปเนาะ อาตมาเดินธุดงค์ไป ถ้ามีคนเปิ้นโอนปัจจัยมาหื้อมาฮอมจ้วยเหลือก๋านศึกษา ก็จะลงแจ้งบอกหื้อตางเฟซบุ๊กพ่องอะหยังพ่อง ปกตินี่ก็บ่ค่อยจะโพสต์อะหยังเต้าใดในเฟซบุ๊กเนาะ แต่ว่าช่วงตี้เดินธุดงค์ทำกิจกรรมต่างๆ ก็แจ้งความเคลื่อนไหว มีคนหื้อฮอมเป๋นทุนก๋านศึกษาสนับสนุนโรงเรียน ก็จะแจ้งหื้อศรัทธาญาติโยมได้รับทราบตางเฟซบุ๊กของอาตมาไปเรื่อยๆ เนาะ ก็ขอบคุณนะ บางคนก็ปอจะโละ ยังบ่ตันเดินกำเตื้อ เปิ้นก็ฮอมมาแล้ว แสดงว่ายกเลิกบ่ได้แล้ว เพราะเขาฮอมปัจจัยมาก่อนแล้วเนาะ ก็เป๋นสิ่งตี้คนเฮาเกิดมาแล้ว ศรัทธา ถ้ามีโอกาสได้สร้างบุญ ถ้ามีโอกาสสร้างบารมี ก็ต้องสร้างต้องทำ เฮาจะรอว่าเถิงเวลาก่อน มีตังค์ก่อนก่อยเยียะ มีตังค์ก่อนก่อยทำ ก็คงบ่มีโอกาส อย่างตี้อาตมาเดินธุดงค์เนี่ย หลายคนก็บอกว่า อู้ เฒ่าแล้วแก่แล้วท่านอาจ๋ารย์ ยั้งเต๊อะ บ่ต้องทำ อี่แม่ว่าอินดูหื้อนะ อาตมาถามว่า ถ้าเฮาอ่อนแอ ถ้าเฮาอินดูตั๋วเก่า เฮาก็บ่มีโอกาสจะได้ทำสิ่งดีๆ เหล่านี้ ถามว่าอินดูตั๋วเก่า ก็ทุกคนน่ะ ศรัทธา ใผก็บ่อยากลำบากเนาะ แต่ว่าก๋านเดินธุดงค์นี่เป๋นหน้าตี้ เป๋นกิจของสงฆ์ เป๋นกิจของพระ ถ้าสามารถทำได้ก็เป๋นก๋านดี อาตมาโจคดีอยู่อย่างนึ่งว่า บ่ได้เป๋นสมภารเจ้าอาวาสตี้ไหน มาอยู่ตวยครูบาอาจ๋ารย์ตี้วัดบรรพตสถิต ก็มาจ้วยเปิ้นพัฒนาดูแลในส่วนตี้ตั๋วเองพอจะดูแลได้ พอจะทำได้ มาจ้วยเปิ้นพัฒนาเสนาสนะตี้เปิ้นมอบหมายหื้ออยู่ดูแล มีก๋านมีงานของวัดก็มาจ้วยก๋านงานครูบาอาจ๋ารย์นะ ส่วนใหญ่เปิ้นก็ใจ๊อาตมาประมาณนี้นะ ศรัทธา เปิ้นก็บ่ได้ใจ๊แรงงานอย่างอาตมานักหนา เปิ้นก็เข้าใจ๋ ต้านอาจ๋ารย์พระมหานพดลนี่เปิ้นจะเข้าใจ๋ว่าอาตมามีเหตุผลอย่างใดตี้ทำงานปัจจุบันนี้ เดินทางไปหั้นไปนี่เนาะ ก็เพื่อก๋านเผยแผ่ เพื่อจ้วยเหลืองานครูบาอาจ๋ารย์ วันนึ่งเฮามีก๋านมีงานตี้วัดบรรพตสถิตตี้นี่ ครูบาอาจ๋ารย์เปิ้นก็มาจ้วยอาตมา นี่ เวลาจะทำกิจกรรมกิจก๋านอะหยังตี้วัดบรรพตสถิต ถ้าในส่วนตี้อาตมาดูแลได้ อาตมาก็ดูแลเอง บ่ได้รบกวนครูบาอาจ๋ารย์ แต่ครูบาอาจ๋ารย์เปิ้นก็เมตต๋าเนาะ ศรัทธา เยียะหยังสร้างหยังทำหยัง เปิ้นก็บ่หื้อได้เดือดร้อนอะหยังนัก เปิ้นก็จ้วยเหลือมาส่วนนึ่งมาโดยตลอดนะ อันนี้ก็ยังบ่ได้อู้กั๋นกำเตื้อนะ คงจะฟังจากกั๋น อาตมาจัดรายก๋าน แล้วก็ วันพรุ่งนี้ก็มีเวลาได้ปะกั๋น ก็จะแจ้งหื้อต้านอาจ๋ารย์ได้ฮับทราบว่า เดินธุดงค์ในวันพรุ่งนี้ละเนาะ ตุ๊ปี้ตะวันก็ฮับทราบอยู่ ถ้าเป๋นไปได้วันนี้จัดรายก๋านก็ซ้ำจัดรายก๋านเถิงปู๊น 4 ทุ่มนะ ก็บ่มีเวลาไปกราบรายงานแก่ต้านอาจ๋ารย์ ก็คงจะเนี่ยผ่านรายก๋านนี่แหละ ศรัทธา วันพูกก็อู้กั๋นตางเฟซบุ๊ก แต่ก่อนจะเดินทางก็จะไป ถ้าต๋อนเจ๊าเนาะ ก็จะไปกราบต้านอาจ๋ารย์ บ่ฮู้จะตันก่อน เพราะพรุ่งนี้ต้านอาจ๋ารย์เปิ้นจะไปบรรยายตี้วัดศพแสดนะ ตั้งแต่ต๋อนเจ๊านะ บ่ฮู้เปิ้นจะออกเดินทางกี่โมง ก็จะพยายามไปหาต้านอาจ๋ารย์เจ๊าหน่อยเนาะ แล้วก็สำหรับวันพรุ่งนี้เนาะ ศรัทธาญาติโยม จะไปวัดพระเจดีย์ซาวต๋อนประมาณสัก 7 โมงป๋าย 8 โมง ฉะนั้นในช่วงเจ๊านี่ก็กึ๊ดว่าจะไปบิณฑบาตตี้บ้านศรีดอนชัย บ้านห้วยฮีเนาะ ศรัทธาบ่ต้องเกียมหยังนักก็ได้เนาะ โยมแม่ โยมปี้โยมน้องตังหลาย ปี้น้องศรีดอนชัย บ้านห้วยฮี ก็จะไปลวดลาอุ๊ยหม่อนเนาะ หม่อนเตียมบุญฟู เคารพนับถือเป๋นแม่อีกคนนึ่ง วันพรุ่งนี้ก็จะไปแจ้งบอกเปิ้น ไปแอ่วหาเปิ้น มัดมือหื้อหม่อนเหียกำ แล้วก็จะได้เดินธุดงค์นะ เดินกลับธุดงค์มาแล้วก็เป๋นอย่างอี้นะ คราวก่อน ก่อนจะเดินธุดงค์ก็แจ้งบอกไป ฮู้สึกว่าจะไปบ้านห้วยฮี ว่าบ้านศรีดอนชัยก่อนเนาะ วันพรุ่งนี้เนาะ ศรัทธาตางห้วยฮี ศรีดอนชัย บ่ต้องเตรียมหยังนักนะ โยมแม่แก้วกาใจ โยมแม่ทองรัตน์นะ โยมแม่ทองรัตน์ โยมแม่หม่อนเตียมบุญฟู แม่มณีสมบูรณ์ วันพรุ่งนี้จะไปตางบ้านห้วยฮีและศรีดอนชัยเนาะ แจ้งหื้อทราบ แล้วก็คงบ่อยู่เมิน แล้วก็บ่ได้ฉันตี้ปู๊นเนาะ เพราะว่าจะต้องมา รีบมาหื้อตัน จ้วยงานเปิ้นตี้เปิ้นเก็บอัฐิเก็บกระดูกหลวงปู่ตี้วัดพระเจดีย์ซาวหลังเนาะ บ่ต้องเตรียมกับข้าวกับป๋าหยังนัก เอาละ ศรัทธาญาติโยม ได้เวลาตี้จะแบ่งปั๋นเวลาหื้อศรัทธาได้โทรเข้ามา มาอู้มาจ๋ากั๋นเนาะ 0808844173 0808844173 โทรมากั๋นได้ เบอร์นี้เบอร์เดียว เบอร์อื่นห้ามโทรเนาะ บางโทนไปโทรเบอร์ตี้ไลฟ์สดอยู่ เจริญปอนแม่ยายพร จะเดินทางไปธุดงค์เหรอคะ ไปวันพูกแล้ว ขอเดินทางปลอดภัยเนอะ ได้ก่ะ ให้อยู่ดีมีสุข ขออย่างใดได้อย่างนั้นเนอะ ยายพร ยายพรขอหื้อเดินทางปลอดภัย ก็ขอหื้อมันได้ปลอดภัยแต๊ๆ เนอะ สาธุ สาธุ ขอบคุณยายพร คนบุญไปไหน จึงแบบได้เจ็บได้ป่วยได้หยังอะ นะกะ อ่ะ เดินไปเนาะ มีครูบาอาจ๋ารย์เปิ้นแป๋งห้อมแป๋งฮ้อยหื้อ ก็เดินต๋ามเปิ้น ทำต๋ามเปิ้นเนาะ จะทาไปเมิน ๆ เจ้า ขอบคุณเนอะยายพรเนอะ เนอะ สาธุ สาธุ ขอบคุณยายพรร่องวัวแดง อ้าว สายต่อไป เจริญปอน โอ้ โยมแม่นวลยอดคำปัน เจ้า ไหว้สาเจ้า เดินทางไปตางใดเจ้า วันพูก ไปตางเมืองน่านเนอะ เที่ยวนี้ไปตางเมืองน่าน อย่างตี้บอกไว้นั่นแหละ ไปตางเมืองน่านก่ะเจ้า เจ้า อี่แม่ ขอหื้อเดินทางรอดปลอดภัยเนอะ เจ้า อย่าได้ อี่แม่ อยู่ดีมีสุขเนอะ เจ้า อี่แม่ ปี๋นี้ไปตางเมืองน่าน เจ้า เจ้า ขออยู่ดีมีสุขไป อย่าได้มีอันตรายมาใก้มากายเนอะ เจ้า สาธุ สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อตวยเนอะ เจ้า ได้ ได้ ดีแล้ว เจ้า ขอบคุณ อนุโมทนาบุญ เจ้า เจ้า ไปต๋ามหน้าตี้เนาะ สาธุ ทำหน้าตี้นะ บวชมาเพื่อจะทำหน้าตี้ ทำหน้าตี้หื้อเถิงตี้สุด หนักก่ะเนาะ เจ้า เอ้า เจริญปอน แม่ศรีพันธ์ ตาดแก้ว เจ้า ไหว้สาเจ้า ขอหื้อเดินทางดีๆ เนอะ บ่ใจ้ไปหายไปซนหื้อตกหลังคาเหมือนคราวแล้วเนอะ เจ้า อี่แม่ ขอบคุณเนอะตี้เป๋นห่วง กั๋วตกหลังคา เป๋นห่วงอยู่ เดินขนมขนาหยังก็ดูตวยเน่อ จะไปหื้อได้ตรง สาธุ สาธุ ขอบคุณหลายๆ ปวดเหล็กอะหยังก็ดูตวยเน่อ เดี๋ยวจะไปเหยียบไปย่ำใส่เกิบเหีย สุบเกิบเหีย มันฮ้อน จะไปเตียวตี๋นเจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า เจริญพร แม่สุแก้ว สอนศรีนุสรณ์ ศิลาพร เจ้า ศรีเตี้ย กราบไหว้สาเน่อ ท่านพระมหาเจ้า โอ้ ได้ไหว้พระสวดมนต์ตวยแล้วเน่อ เจ้า อัน อากาศมันเริ่มอุ่นมาแล้ว มันจะเริ่มฮี้ฮ้อนมาแล้วเน่อ เจ้าแม่ ขอหื้อดูแลสุขภาพ ขอหื้อสุขภาพสมบูรณ์แข็งแรงเน่อเจ้า สาธุ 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 เจ้า กราบไหว้สาเน่อเจ้า สาธุ สาธุเน่อเจ้าเน่อ เออ ขอบคุณอี่แม่เน่อ สาธุเจ้า แม่เกียงธรรม โกธิมา บ้านแม่สุข ไหว้สาเจ้า เจ้าอี่แม่ มาหาจะเดินธุดงค์กะเจ้า เดินผูกออกแล้วแม่ เจ้า ขอหื้อฟ้าคุ้มครองเน่อ เจ้าอี่แม่ ฟ้าคุ้มครอง เจริญ เจริญ เจ้า เจริญ เจริญ สว่างไสว เดินทางปลอดภัยเน่อ สาธุ แม่ พระอริยะมีใจ๋ สาธุ สาธุ เน่อ พระอาจารย์ สาธุเจ้าแม่ ไหว้สาเจ้า เจ้า ไหว้สาเจ้า เจริญพร แม่เพ็ญ ณ ลำพูน นมัสการเจ้าพระอาจารย์ เจ้า เดินทางปลอดภัยนะเจ้า เดินตวยก่อนะ ฮะ เดินตวยบ่ หมูตีตัง เออ สาธุ เจ้า ขอบคุณอี่แม่เน่อ สู้ๆ นะเจ้า สาธุเจ้า เจ้า สู้ๆ เจ้า สาธุ เจ้า สาธุ สู้ๆ เนาะ เออ เจ้า สัก 10 วันก็โอเคอยู่ตั๋ว แม่น้อม สุภาวงศ์ เจริญพร เจ้า อ้าว เจ้า หายแซ่บ ฮ้อน ก่อเจ้า ฮ้อนก่อว่าหนาวเดี๋ยวนี้ เออ อากาศตางลำปางก็ถือว่าฮ้อนแล้วนะอี่แม่ นี่พอดีอยู่ เออ นั่นพอดี ต๋อนเจ๊านี่พอดี แต่ต๋อนนั้นบ่ายต๋อนเย็นนี่อากาศฮู้สึกเริ่มฮ้อน เจ้า เริ่มมีเหงื่อ โชค ดีเด้อ เจ้าอี่แม่ เดินทางปลอดภัยเจ้า สาธุเจ้า เอา วันนี้ไปเถิงเวียงป่าเป้าแล้วนี่ แม่ละ แม่ยะ แม่ละ เจ้า ไหว้สาเจ้า เดินทางปลอดภัยนะเจ้า เอ้า คนเวียงป่าเป้าฟังกั๋นอยู่ลูกต๋อนนี้น่ะ เจ้า ฟังตลอดเลยเนาะ เออ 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 ได้ยินละเนาะ เวียงป่าเป้า เนาะ มันบ่ป้อหนาวเนาะเจ้าเนาะ เจ้า บ่ป้อหนาวละอี่แม่ แต่ว่ามันฮ้อนนั่นนะ เพราะมันหนาวมันก็ฮ้อนนะ จ๋ำเป๋นแล้วเนาะ เออ จ๋ำเป๋นน่ะ เจ้า เดินทางปลอดภัยนะเจ้า เจ้า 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 ไหว้สาเจ้า สาธุเจ้าแม่ เจ้า เจ้า โอ้ วันนี้ไปเวียงป่าเป้าแล้วนี่ เจ้า เจริญปอน เจ้า ไหว้สาเจ้า กึ๊ดเถิงตลอดเนาะ โอ้ จะไปตางใดแหมอ้อ ปี๋นี้จะไปเมืองน่านต๋ามสัญญา อ๋อ ไปเมินก่อ ก็ถ้าจะได้เถิงงั้นต้นเดือนเมษาปู๊นน่ะ อี่แม่ น่าจะเดือนป๋าย 2 เดือนเนี่ย 2 เดือนเถิง อ๋อ เจ้า เดือนป๋ายแล้วก็ อ๋อ บ่มาตางแพร่ก้า ฮะ ตางปู๊นนี่บ่ไปอะ ผ่านแล้วลูก ผ่านสองรอบแล้วลูก โอ้ ผ่านแล้วใด โอ้ ก็ผ่านแท้แล้วลูก ผ่านลูกปู๊นมาลูก เออ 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 แม่จะมาได้เอาปัจจัยหื้อสักเตื้อก้านี่ ฮะ เดี๋ยวจะไปเอา มาเอาบ่ได้ก็บอกแม่เน่อ เออ ถ้าขึ้นไปปะกะ โอ้ เมษากำเดียวกะ เดือนเดียวกะ เมษา เมษาไป เออ จะไปเดินธุดงค์เหรอ เดินธุดงค์ก่อน ออกก๋ำลังก่อน อ้วนติ๊กๆ แล้ว วันตี้ 10 แล้วอัน ไปตางไหน ออกไปตางงาวนี่แม่ ออกไปตางงาว ไป งาวเข้าพะเยา เออ งาวขึ้นพะเยา ขึ้นพะเยาไปเจียงคำแล้วออกน่านปู้นอี้น่ะ อ๋อ เจ้า สาธุอนุโมทนาตวยเน่อ สาธุ บุญฮักษา อ้าว ปั๋นกั๋นคนน้อยกับแม่ติ๊บกาฟัง แม่ติ๊บ ไหว้สาเจ้า เออ ไปจ้าบ้านนี้แม่ ไก๋หนตางก่อ ก็ไก๋น้อยเจ้า ดีละ เดี๋ยวนี้อัน วันพูกนี้ออกจากเจดีย์ซาวต๋อนบ่าย ถ้าจะเถิง บ่ฮู้ว่าเถิงฝายน้อยนี่ก้า มันฮ้อน อากาศฮ้อน วันพูกจะไปตั้งหลักตี้ป่า แถวป่าจ๊าฝายน้อยนี่ ตี้ไร่หัวงานนี่ก็อันนั่นน่ะ ตี้ป่าจ๊าบ้านแหลงนี่น่ะ บ้านปงนี่น่ะ ตี้ไร่หัวงานนี่ก็ตี้ต้านมาผ่านน่ะ เดี๋ยวผ่อก่อน วันพูกจะเดินเถิงไหนบ่ฮู้ เพราะมันออกต๋อนบ่ายอะ อ๋อ ถ้าออกต๋อนเจ๊านี่โอเคเถิงอยู่ แต่ว่าต๋อนบ่ายนี่บ่ฮู้ว่ามันจะเถิงก่อเนาะ บ้านแหลงศรีปีดาเอี่ยเนาะ บ้านนี้แม่เนาะ เจ้า เจ้า เจ้าอยู่ข้อบ้านปง กะตี้บ้านปง ตี้หิน เออ ไม่ว่า ข้อบ้านปงนะ เออ เนี่ย มัน เจ้า อู้บ่ได้ว่ามันจะไปสายนั้นก็บ่ไป ฮู้ผ่อก่อน ถ้าอย่างใดก็ เจ้า เจ้า มาแลงก็ฟังรายก๋านเถิงไหนเนาะ เจ้า เจ้า ติดต๋ามฟังอยู่ เออ สาธุเน่อ เจ้า บุญฮักษา ฮักผ่ออยู่ เดินตางปลอดภัยนะเจ้า สาธุอี่แม่ สาธุเจ้า เจ้า เดินตางปลอดภัย อยู่ดีมีสุข เจ้า อยู่ดีมีสุขเหมือนกั๋น อ้าว แม่ศรีวรรณ โอ้ แม่ศรีวรรณ บ้านก๋างต้ง สำบายดีก้าแม่ นมัสก๋านเจ้าอาจ๋ารย์ เออ อี่แม่สบายดีก้า เริ่มดีขึ้นแล้วเจ้า โอ้ เอาบุญมาฝากเน่อ เอาบุญ ทุกวันเจ้า ยังได้โทร เจ้าแม่ เออ อาจ๋ารย์จะเดินทาง ขอให้พระอาจ๋ารย์เดินทางปลอดภัยนะเจ้า เจ้า อี่แม่ เอาบุญมาฝากอี่แม่ ขอหื้อปันหอมปันหายเน่อ เจ้า เจ้า เดี๋ยวจะได้ไปโรงพยาบาลแล้ว วันศุกร์ไปโรงพยาบาลแล้วเจ้า เออ สาธุ ขอหื้อบุญฮักษาอี่แม่ หายไวๆ สาธุ สาธุ พระอาจ๋ารย์ก็เหมือนกั๋นเจ้า ฮักษาสุขภาพตวยนะเจ้า สาธุ อ้าว แม่อมรทาดอยครั่ง โอ้ ไหว้สาเจ้า ท่านพระมหา จะเดินธุดงค์แหมละ เออ จะเดินธุดงค์แหมแล้ว อ๋อ พอดีมันบ่ฮ้อนแต๊เด้อเนาะ เออ อี่แม่ ต๋อนเจ๊าก็เดินได้อยู่ ต๋อนเจ๊ามันสบาย อากาศเย็นสบาย เดิน ต้องอาศัยเดินต๋อนเจ๊านักๆ อะ เจ้า ถ้าต๋อนบ่ายมามันก็จะฮ้อนเหมือนกั๋น เออ ต๋อนบ่ายก็หลบเนาะ ฮ้อนก็หลบ ไปเมืองน่านนี่ จะเอา ไปตึกไหนนะ ไปตึกน่านนะกะ เออ ไปน่านก็เข้ามาแป้กะอี่แม่ เดินจากน่านก็เข้ามาแป้ เออ เดินตั้งแต่บ้านเฮานี่ไปเลย ตั้งแต่ เจ้า ลำปาง เดินจากลำปางไปเลย ทีแรกจะหื้อเขาไปส่งอันพะเยา ก็กึ๊ดไปกึ๊ดมา สายงาวนี่บ่ได้เดิน ตั้งแต่ว่าจากลำปางไปงาวยังบ่ได้เดิน แต่หลวดเดินไปเหียเนาะ เจ้า ช่วงนี้ก็ยังจะแควนไป ก็ก๋านงานนักเนาะ เออ ต้องสวะ สวะอยู่ วันนั้นเจดีย์ซาวเปิ้นสิ ครูบาใค่ไปเหมือนกั๋นนะ เจ้า อี่แม่ อันปี้เปิ้นก็บ่ว่าง แล้วก็แม่ตี้เปิ้นอยู่หั้นนะ เออ เปิ้นคนพิษณุโลก แล้วเปิ้นมาอยู่ตี้เจดีย์ซาว เปิ้นก็มา เกยมาตวยครั้งนะ อ๋อ เจ้า เปิ้นก็จวนเหมือนกั๋น จวนอัน ลูกเปิ้นก็บ่ว่างเนาะ เออ แล้วก็เปิ้นก็ว่าไปเน่อ เปิ้นก็บ่จ้างจะไปอยู่ตี้หื้อ เปิ้นจะเหมือนคนธรรมดา เออ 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 สาธุเจ้าแม่ แล้วเปิ้นว่าบ่ฮู้จักใผ เออ ถ้าแม่ไปตวยแม่ไปแนะนำพระมหาสมชาติตี้สระไว้เนาะ ดีกะ แม่ ดีกะ เปิ้นซ้ำบ่ว่างเห เออ เออ เปิ้นจะได้ไปตาน 100 วัน เปิ้นนิมนต์ก่อนแล้วเนาะ เออ เจ้า อี่แม่ แม่นั่นสองคนก็นิมนต์ไป เออ ไปร่วม เปิ้นว่าอี้เนาะ เนาะ เสียดายเด้อกะ คันเมือหน่อย เจ้า ฟังเปิ้นออกรายก๋านบ่จบสักกำ เปิ้น อันนี้เปิ้นออกรายก๋านเปิ้นอื่น เปิ้นจบไปเหียก่อนน่ะ อ๋อ เจ้า อ่ะ สาธุ เจ้า ขอบคุณแม่นะ เจ้า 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 สาธุ ไหว้สาเจ้า ครับ แม่อมร ปี้น้องทาดอยครั่ง แม่ย่ามอม อินแก้ว ตันวงศ์ เจ้า ถ้าพระมหาจะไปเดินธุดงค์หั้นเจ้า เออ เจ้า อี่แม่ วันพูกแล้วเจ้า ออกเดินทางวันพูก อ๋อ ไปไหนก่อนน่านกะเจ้า ไปเมืองน่าน ลำปาง พะเยา แล้วก็เข้าเจียงคำเนาะ ออกตังปู้นน่ะ สดไปน่านปู้นน่ะแม่ เจ้า เจ้า แม่ก็ไปช่วงแล้วเหรอน่านนะ ไปม่อมแล้ว เจ้า อี่แม่ เจ้า เดินทางปลอดภัยนะเจ้า เจ้า สาธุเน่อโยมแม่เน่อ เจ้า โชคดีเนอะ บุญฮักษา เอ้า ศรัทธาญาติโยม เวลาหมดแล้วช่วงนี้ ก็เดี๋ยวค่อยโทรกั๋นใหม่ ในช่วงตี้สอง ต๋อนนี้ 19 นาฬิกา 58 นาทีแล้ว ขอขอบคุณทุกคนตี้เป๋นห่วงเป๋นใย สอบถามเรื่องก๋านเดินทางธุดงค์ของอาตมาภาพเนาะ ก็จะออกเดินทางวันพรุ่งนี้เนาะ ศรัทธา เส้นทางก็จะไปตางงาวนี่แหละเนาะ พรุ่งนี้ก็จะออกเดินทางแล้ว ก็เอาบุญมาฝากศรัทธาญาติโยมทุกคนทุกท่าน ขอความสัสดีจงมีแก่ทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง